ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ސަމީރާއަށް ފޯނެއް. މިގަޑީގަ ދެން ކާކު ފޯނު ކުރާނީ؟ އަނެއްކާ ކުދިން ބާ؟ ކުދިންނެއް ނޫން. ސާބަސް ދެން ދޭބަލަ. އެ ވެދާނެ ނަސީމުގެ ފޯނަކަށް ވެސް. ނަސީމޭ؟ އެއްޗެއް ދޯ ތި ބުނީ؟ މަންމާ، ކިހިނެއް މިހާރު ބަލި ކަންތައް؟ ބަލިގަނޑު ރަނގަޅު؟ މިހާރު ދެން ވަރަށް ރަނގަޅު. އެކަމަކު ދަރިފުޅާ، ޑޮކްޓަރު އެ ބުނާ ގޮތަށް ކެއުން ބަހައްޓައިގެން މަންމަ ގަޔަކު ވަރެއް ނުހުންނާނެ. ފޮނި އެއްޗިއްސާ ދުރުވީމަ ހީވަނީ ގައިން ތަންގަނޑެއް އުނިވެފަ ހުންނަހެން. ތިޔާ މަންމަގެ ހީ. ޑޮކްޓަރު ބުނި ގޮތަށް އެކަމަކު މަންމަ ކެއުން ބަހައްޓަން ވާނެ. އަހަރެން ވެސް ބަލާނަން ޑޮކްޓަރު އެ ޓޭބަލާ އެއްގޮތަށް މަންމަ ކާން ދެވޭތޯ. އިނގޭ؟ ދަރިފުޅާ، މަންމަ މިހާރު މާބޮޑަށް ކުދިންމަތިން ހަނދާންވަނީ. މަންމަ ދާންވީނު މާޖިދާ ހާސިމް ގާތަށް. މަންމަ ފޮނުވާލަފާނަން. އަހަންނަށް ހީވޭ ސަމީރާއަށް ވުރެން ވެސް ބޮޑަށް އެކުދިން އުފާވާނެހެން މަންމަ އެކުދިން ގާތު އިނީމަ. ވަރަށް ލާނެތް ދެ ސޮރު އެއީ. ސަމާސާއެއްކޮށްގެން ވެސް މަ ރުޅިއަރުވާލެވޭތޯ ބަލާނީ. އެހެންވީމަ މަންމަ ކުޑަކޮށް މިކަން ވިސްނާލާތި އިނގޭ. އެގެއަށް މަންމަ ޖެހޭނެ ހަމަ އެކުދިން އުޅޭ ނޫޅޭގޮތް ބަލާލަން. ކުދިންނާ ވާހަކަ ދައްކާލައިގެން ޚިޔާލު ހުންނަ ގޮތް ބަލާލާ، އަބަދުވެސް ރަނގަޅަށް އުޅުމަށް ކިޔަވަން މަސައްކަތްކުރުމަށް ވާހަކަ ދައްކާ ހަދަން. ކޮބާތަ މިހާރު މާހިދުގެ ދެމައިން؟ ތިވާހަކަ ނުދައްކަ މަންމާ. ސަމީރާ ހަމަޖެހިފަ ހުއްޓާ ތިވާހަކައިގެ އަޑު އިވިއްޖިއްޔާ އަލުން ހަމައިން ނައްޓާލަފާނެ. އެކަމަކު މާހިދަށް ދެރަގޮތެއް ވެގެން ނުވާނެ. މާހިދަށް ޒާހިދު ކިޔަވާދޭން ވެސް ޖެހޭނެ. ގެއިން ބައެއް ވެސް ދޭން ޖެހޭނެ. އަހަރެން މާހިދަށް ވާގޮތް ބަލާނަން މަންމާ. އެކަމަކު އާފިޔާއާ ދެކޮޅަށް އަހަރެންނަކަށް މާހިދަކަށް ކަމެއް ނުކޮށްދެވޭނެ. އެހެންވީމަ އަހަންނަށް ފެންނަ ގޮތަކާ އާފިޔާ ގަބޫލު ނުވެގެން ކަންތައްތައް ދާ ގޮތަކަށް އަހަންނަށް ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. އެކަމަކު ދެން ތީ ކިހާ ދެރަ ގޮތެއް؟ ކިތަންމެ ދެރަޔަސް ދެން މަންމަ ކުރާނެ ކަމެއް ނެތް. އާފިޔާ ވެސް މާހިދަށް ދެރަ ގޮތެއް ނަހަދާނެ. އަދި ދެރަ ގޮތެއް ވާނެހެން ވެސް ހިޔެއް ނުވޭ. އެއީ އާފިޔާ މިހާރު މުހައްމާ ގަބޫލާ އިނދެފި. ހަމަ ރަނގަޅަށްތަ؟ ރަނގަޅު މީހަކާ ތީނީ. މާހިދު ގޮވައިގެން އާފިޔާ މިހާރު މާލެ އާދެވިދާނެ. އެއީ މުހައްމާ އެހެރީ ނަސީމުގެއިން ވެސް ބައެއް ހަދާފަ. ދެވަނަ ބޭނުމެއްގެ ނޫން. ހަމަ އާފިޔާ އިނދެގެން މާލެ ގެންނަން. މަންމަ އެކަމަކު ދެން ތިވާހަކަ ނުދައްކާތި އިނގޭ. އެމީހެއްގެ ހިތުގައި ހިނގާ ޝުޢޫރުތަކެއް، ޚިޔާލުތަކެއް އެމީހަކަށް ފާޅުކުރެވިދާނެ. އެކަމަކު ތިމާގެ މަސްލަހަތަށްޓަކާ އެހެން ބައެއްގެ މަސްލަހަތު ނަގާލުމަށް ރޭވުމަކީ އަހަރުމެންގެ އާދަޔަކަށް ވިޔަސް ރަނގަޅު ކަމެއް ނޫން އެއީކީ. އަނެއްކާ އަޅުގަނޑު ދެއްކި ވާހަކައަށް ސަމީރާ ހިތްހަމަ ނުޖެހުނީތަ؟ ތިކަން އަދި ސީރިއަސްކޮށް ނުނަންގަވާ. ކަންތަކާ ކުރިމަތިވީމަ ޒުވާބުވެސް އުފެދޭނެ. ދެކޮޅަށް ވާހަކަ ދައްކަން ވެސް ޖެހޭނެ. އަދި ނުރުހުން ފާޅުކުރަން ޖެހޭ ތަންތާގަ ނުރުހުން ފާޅުކުރަން ވެސް ޖެހޭނެ. ދެން މީގެ މާނަޔަކީ ދެމަފިރިޔަކު އެކަކު އަނެކަކު ދޫކޮށްލަން ނިންމުމެއް ނޫން. ސަމީރާ، ވަރަށް ބޮޑަށް މާފުކުރައްވާތި އިނގޭތޯ. މިއަދު އުޅެންޖެހިފައިވާލެއް އެކަނިވެރިކަމުން ރަނގަޅު ފަރާތަކާ މެދު ޚިޔާލު ކުރެވުނުއިރު، ސަމީރާގެ ޚިޔާލުތައް އަންނާތީވެ ދުރުކުރަން އަޅުގަނޑު ވަރަށް މަސައްކަތް ވެސް ކުރިން. އެކަމަކު، ބުޅާ ހެދުން އެޅުމުގެ ކަންތައްތައް ދިޔަ ގޮތް ހަނދާނަށް އަންނަ ކޮންމެ ފަހަރަކު، ތިޔަ ފަރާތުގެ ހިތްހެޔޮކަމާ އޯގާވެރިކަން ހިތަށް ވަދެގެން ގޮސް އެންމެ ފަހުން. އެންމެ ރަނގަޅު. ދެން މީ އަހަރުމެންގެ މެދުގަ ނުދައްކާ ވާހަކައެއް. ދެން ބާއްވާލަމާ ހިނގާ. އަނެއްކާ އަޅުގަނޑާ ރުޅީތޯ؟ ނޫނޭ. ސަމީރާގެ އެދުމުގެ މަތިން ޚިޔާލުތަކުން ދުރުވޭތޯ މަސައްކަތް ކުރާނަން. ދެން. އައްދެ، އަދިވެސް ފޯނުގަތަ؟ ދެން ވަރަށް ހިތާމަކުރަން ކަންތައްތައް ދިމާވެފަވާ ދެރަ ގޮތްތަކާމެދު. ދެން ބާއްވާލާނަމޭ. އައްދެ، ހާދަ ވަރުގަދަ ފޯނެކޭ ދޯ؟ މީހާ ތިހިރީ މުޅިން އެކަށް ދާހިއްލާ ފޯވެފާނު. ނޭގާ އުޅެނީ ޒާހިދު ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކަނީ އާފިޔާ. ކޮބާ ފެންތައްޓެއް ދީބަލަ. ކިހިނެއްތަ ވީ؟ ސަމީރާ ފޮނުވާލީތަ؟ ކީކޭ ބުނަން ތި އުޅެނީ؟ ފޯނު ބާއްވަނީ އިނގޭ. ކެވިންއާ ބާއްވަންވީ. މި ގުޅާލީ ޒާހިދުގެ ދަރިފުޅު ޒާހިދާ ވާހަކަ ދައްކާ ހިތުން އުޅޭތީވެ. އާފިޔާ ރަނގަޅަށް އިނގޭނެ މިގޭގަ މާހިދާ ވާހަކަ ނުދެއްކޭނެކަން. ފިހާރައަށް ގުޅާލިނަމަ. ފިހާރައަށް ގުޅާފައޭ މި ގުޅީ. ފަހަރެއްގަ ޒާހިދަށް ލަނޑެއް ދޭކަށް ނޫން ގެޔަށް މި ގުޅީކީ. އަހަރެމެން ވެސް ފޯނު ކުރަންވީމަ އެހެން ރަށަކަށް އަންނަން ޖެހޭތީވެ ލަފައިން ފުރަތަމަވެސް މިއައީ ފޯނު ކައިރިއަށް. ކިހިނެއް އެނގޭނީ 8 ޖަހާއިރު ފިހާރަ ނުހުޅުވާ ގޭގަ އުޅޭނެ ކަމެއް؟ އޭ، 20 މިނެޓް ފަހުން ގުޅާލާ. އަހަރެން ފިހާރައަށް މިދަނީ. ކީއްތަ ވާނީ މިހާރު މާހިދާ ވާހަކަ ދައްކާލީމަ؟ އެކަން އެ ނިމުނީނު އޭރު. މަންމާ، ތަޅުންގަނޑުގަ މިހިރީ ކޯޗެއްތަ؟ ހަދަންވީ މި ބުނީނު. ފިހާރައަށް އަހަރެން މިދަނީ. ހާދަ ހެއްވައޭ. މާހިދަކީ ވެސް ކަލޭގެ ދަރިއެކޭ ޒާހިދު. މާހިދު ޒާހިދާ ވާހަކަ ދައްކަން ބޭނުންވެގެން ރޯވަރުން ހުއްޓާނުލައިގެން ވާރޭވެސް ވެހި އޮއްވާ މި އައީ. ދެން އަނެއްކާވެސް ކިހާ ދެރަވާނެ ކައި ތިހެން ހެދީމަ. އައްދޭ، ހާދަ ވަރުގަދަ ފޯނެކޭ. މި ބިލްގަ ހަދާލަ ދެން އިނގޭ. އާ، ބައްޕައަށް ގޮވާލާ. ބައްޕާ. އެއްވަރަށް ކަންތައް. ސުބްޙާނަﷲ. މިހާ ހާދަ ވަރެއް ތިވީ. ހިތްހަމަޖައްސާލާ ހިނގާލަން ދަމާ ހިނގާ ދޯ. ސަމީރާ، ފިހާރައަށް ވަދެލާ އެބަ އަންނަން. ތައްޔާރުވެލާ. ޒާހިދު، ކަލޭ ތި ހީކުރަނީ އަހަރެން މީ ކުޑަކުއްޖެއް ކަމަށްތަ؟ އަހަރެން އައިސް ކައި ވާހަކަ ދައްކާ މީހަކާ ވާހަކަ ދެއްކީމަ ނިމުނީނު. ތިވަރުގެ ފޯނެއް ކީއްކުރަން ތި ބޭއްވީ؟ ގުޅާ. ގުޅާ. ތި ގުޅަން އުޅޭ ފަރާތަކާ ގުޅާ. އަހަރެން ހިނގާދާނަން. މި ދަނީ. ސަމީރާ! ސަމީރާ! އާފިޔާ ގުޅާލާތޯ ދާނަން. ބޮޑާ ހާކާ މީހަކު ބޮޑާ ހާކަން އޮވެދާނު. ބޮޑުކަމެއް މި ޖެހުނީ. އެއްކޮޅުން ވެސް ކާމިޔާބެއް ނެތް. ބޮޑު މައްސަލައަކާ ކުރިމަތިވީ. އަދިވެސް އާފިޔާ ގުޅާލާތޯ މަޑުކޮށްލާނަން. އޭނަވެސް މައްސަލައެއް ކުރިމަތިކުރަން ނޫނީ ގެޔާ ގުޅުމުގެ އޮތީ ކޮން ބޭނުމެއް؟ ހަލޯ. ނެގި ގާގަނޑުގެން ސަމީރާ. އާ، ފަތްކެޔޮގެން އަބްދުﷲ ނަސީމް ވާހަކަ ދައްކަނީ. ޝައްކުތައް ކުރާނެ ކަމެއް ނެތް. ވަރިކޮށްލީމަ ނިމުނީނު. ހަމަ ސަމާސާއެއް ކޮށްލާ ހިތުން އިނގޭ. ދައްކާ ވާހަކަ. ހަމަ ޝައްކު ކުރާތީ ކުޅީ. މިރޭ ދެވަނަ ފަހަރަކަށް ނޫންތަ ނަސީމްގެ ވާހަކަ މަށަށް ތި އިއްވީ؟ އޭ، އަވަހަށް ތައްޔާރުވޭ. އަހަރުމެން މިދަނީ. ހުއްޓާލާ ޒާހިދު. ކަލޭ ގާތު އަހަރެން ކުޅޭ ކުޅޭ މީހަކަށްވެ ނިމިއްޖެއެއްނު. ތިވަރުގެ ލޯބިވާ މީހަކު ޒާހިދަށް ލިބިފަވާއިރު އަހަރެން ވެސް ގެންގުޅެން މަސައްކަތް ކުރާތީ ހައިރާންވަނީ. ދޫކޮށްލީމަ ނިމުނީނު. އާ. އާފިޔާ ފޯނު ކުރޭތޯ ބަލާލާފަ ދިސް ދާނީ. އައްސަލާމް ޢަލައިކުމް. ޒާހިދު. ވަޢަލައިކުމް ސަލާމް. އަހަ. އީސާ. ކިހިނެއްތަ ހާލު؟ ކިހިނެއްތަ ވާނީ؟ މިހާރު 2 މަސްވީ. އަދިވެސް މުސާރަ ދިއްކޮށްލަން ނޭނގޭ. ބޭރުން ގެންނަ މީހުންނަށް ވެސް މިހެންތޯ އެއްޗެއް މިކަހަލަ މީހުން ހަދާނީ. އަހަރެން ހިތަށް އަރަނީ އަނބިދަރިން ތިބި ލިބޭ މުސާރައިގެ މައްޗަށް ދިރިއުޅުން ހަމަޖައްސަން ޖެހޭ މީހުންގެ އަނބިދަރިންގެ ހައްގުތައް. މިކަހަލަ މީހުން ކައިރީ މަސައްކަތް ކުރާ މީހުން ހޯދާނެ ގޮތަކީ ކޮބާބާވައޭ؟ މިގޮތަށް ނަމަވެސް މުވައްޒަފެއްގެ މުސާރަ ވެސް އަތުލައިގަތުން އެމީހުން ދެކޭނީ ކާމިޔާބަކަށޭ. އީސާ، އަވަހަށް ތިޔަތަނުން ސަލާމަތްވޭތޯ އުޅޭ. އެކަމަކު، އަހަރެންގެ މަސައްކަތުގެ އަގު ލިބެން ޖެހޭނެއްނު. ލިބެން ޖެހޭނީތާ. އެކަމަކު ތިޔަސް މިހާރުގެ ފެޝަނެއްކަން ނޭނގޭނު. ކަމެއް ނުވިޔަސް މިފަހަރު އަހަރެންނެއް ދުލެއް ނުކުރާނަން. ތިން ހަތަރު ފަސް ހަމަސް ވަންދެން ތަޅުވަ ތަޅުވާފަ މުސާރަ ނުދީ ކިތައް މީހުން ދޫކޮށްލާނެ؟ އޭ އީސާ، ވަޒީފާގެ މައްސަލާގަ ދެމީހުން އެހެން ފަހަރަކުން ވާހަކަ ދައްކާލަން ވާނެ. މިވަގުތު ގެއަށްދާން ނުކުންނަން އޮއްވާ އީސަ ތި އާދެވުނީ. ސަމީރާ ގޮވައި މިރޭ ބޭރަށް ދާން އެއްބަސްވެފަ މިއޮތީ. ކޮންމެހެންވެސް މިވަގުތު އެބަ ދާންޖެހޭ ގެއަށް. އާ، އާ، ރަނގަޅު އަނބިން ތިބޭ މީހުންނަށް ތިޔަ ކަހަލަ ފުރުސަތުތައް ލިބޭނެ. އަޅުގަނޑުމެން ކަހަލަ މީހުން އެކަމަކު ކީއްތޯ ކުރާނީ؟ ގުޅުމެއް ނެތަސް ބަފާ ކަލޭގެ ބުނެގެން އަނެއްކާވެސް އެ ގޭގަ މި ހުންނަނީ. ބައްޕަ ޚަދީޖާއަށް އަންގާ މައްސަލަ އަނބުރާ ގެންނަން ވެސް. އަހަންނަކަށް ހިއެއްނުވޭ ތިކަމާ ޚަދީޖާ އެއްބަސްވާނެހެނެއް. އެބުނާ ޕޯލަކަށްޓަކަޔޯ ކިޔާފަ އަތުން ފައިން ގޯހެއް ހަދައިފިއްޔާވެސް ރަނގަޅު. އެހާވަރު ޚަދީޖާ ހެރީ. ރަނގަޅު ވާހަކައެއް ތީ. ހިނގާ ދަމާ. މިރޭ މި ހުޅުވީވެސް އާފިޔާ ފަހަރުގަ ގުޅާލަފާނެ ހީވާތީ. މުސާރަ ހޯދަން ވެސް ދާންވީ ޝަރީއަތަށް. މިނޫން ގޮތެއް ވެސް ހަމަޖެހިފަ އޮންނަން ޖެހޭނެ. ކީއްކުރާނީ؟ ކީކޭ ޒާހިދު ބުނުއްވަނީ؟ އާފިޔާ ހާދަ ބޮޑު ފިކުރެއްގަ. މުހައްމާ އެބުނަނީ ރަނގަޅު ވާހަކައެއް. ނެގި ގާގަނޑުގެ މާހިތަށްވާ ބައި ހޯދަންވީ. މައްސަލަ ޖެހޭ ބައެއްގެ މެދުގަ މައްސަލަ ޖެހިދާނެއެއްނު. ސަމީރާ ދެކެ ޒާހިދު އެހާ ލޯބިވާނަމަ، ސަމީރާ ދެކެ އެހާ ބިރުގަންނަނަމަ ދެން އަހަންނާ ކޮންމެހެން އިންނަން ޖެހޭތަ؟ މުހައްމާ އެހެން ބުނާއިރު އެކަން އެގޮތަށް ކުރޭ އާފިޔާ. ފަހުން އޭނާ ޚިޔާލުވެސް ބަދަލުވެދާނެ. ފިރިހެނުން މޫޑުގަ ތިއްބާ ވާނެ ބޭނުންވާ ކަންތައްތައް ކުރެވޭތޯ ބަލަން. މުހައްމާ ވެސް ބުނަނީ ތިހެން. މާހިދަށް އެގެއިން ބައެއް ލިބިއްޖެނަމަ، މިހާރު ތިމަންނައަށް އެގެ އަޅާދެވޭނެ ކަމަށް މުހައްމާ ބުނަނީ. ފުރުސަތު ނަގާނުލަން އޭނަ ރޭގަ ވެސް ބުނި. އެކަމަކު. މުހައްމާ އެބުނަނީ ރަނގަޅު ވާހަކައެކޭ. ބޮޑުދައިތަވެސް ތިބުނަނީ ރަނގަޅު ވާހަކައެއް. އިހަށް ރޭ ހާދަ ރުޅިއެއް އައޭ ޒާހިދު ދެކެ. މާހިދު ބައްޕާއޭ ބުނީމަ އަނގައިންވެސް ނުބުނެ އޭނަ ފޯނު ކަނޑާލީއޭ ބޮޑުދައިތާ. އެރޭ ހަތަރުދަމު އެކަމަކާ ހެދި އޭނަ ބޮޑާ ހޭކި. އެހާ ނުކުޅެދުންތެރިޔަކު މަޖުބޫރު ހާލަތެއްގަ އުޅެމުން ވެސް ވޭތަ މީހަކު ފެންނައިރަށް ރައްޓެހިވާން ހުށަހަޅާ، ލޯބި ހުށަހަޅާ، އިންނަން ހުށަހަޅާ. ވެދިޔަތަން ދެން ވެދިޔަތަނަށް ދޫކޮށްލާފަ ދެންވެސް ތި ޚިޔާލުތަކުން ދުރުވޭތޯ ބަލަ. އާފިޔާއަށްވެސް ހަމަ ރަނގަޅަށް އެނގޭނެ ޒާހިދަކީ އޭނާ ނުލާހިކު ލޯބިވާ އަނބަކު ގޮވައިގެން އުޅޭ މީހެއްކަން. އެނގިހުރެ ޒާހިދުގެ ފޮނިފޮނި ޚިޔާލުތަކުގެ މަޅީގަ އާފިޔާ ވެއްޖެތަ ޖެހެން. އަހަންނަށް އެގޮތުން ބަލާއިރު ޒާހިދަށްވުރެ މިކަމުގަ އާފިޔާ ގޯސް. ދެން އެންމެ ރަނގަޅު. އަހަންނަށް ލިބިފަ ހުރި އޭނަގެ ވެސް މާހިދަކީ އޭނަ ލޯބިވާން ޖެހޭނެ ކުއްޖެއް ނޫންތަ؟ ކީއްތަ ވާނީ އެންމެ ކުޑަމިނުން ދަރިފުޅާއޭ ބުނެލަން ވެސް. 20 މިނެޓް ފަހުން ތިމަންނަ އުޅޭނީ ފިހާރާގައޭ ބުނީމަ ފިހާރައަށްވެސް ގުޅިން. އެކަމަކު އެވެސް ހަމަ ބުހުތާން ދޮގު. އާފިޔާއަށްވެސް ޒާހިދުދެކެ ނުރުހެވުނީމަ ޒާހިދުގެ ކުށްތައް ފެންނަމުން އެބަ ދޭތާ. ދެންވެސް ތިޔަ ޒާހިދުގެ ޚިޔާލު ދޫކޮށްލަބަލަ. މާހިދު ގޮވައިގެން މާލެއަށް ގޮސް ހުރެގެން ބޮޑުދައިތައަށް ފެންނަނީ ނެތް ގާގަނޑުގެއިން މާހިދަށް ތަންކޮޅެއް ލިބޭތޯ މަސައްކަތް ކުރަން. ތިކަން އަހަރެން ކުރަން އުޅެފިއްޔާ އަހަންނަށްވުރެ ނުބައި މީހެއްވެސް ނުހުންނާނެ. އަހަރެން ވާނީވެސް ދެމަފިރިންގެ ދިރިއުޅުން ނަގާލާ، ދެމަފިރިން ދުރުކުރަން މަސައްކަތް ކުރާ މީހަކަށް. ގޯސް ހަދާ މީހާއެއް ނޫން ގޯސްވާނީކީ. ގޯސް ހަދާފި ކަމަށް ބުނެ ވާހަކަ ދެއްކި މީހާ ގޯސްވާނެ. ހުރިހާ އެންމެންގެ މޫނަށް ބަލައިގެން އެއްކަމެއްވެސް ރަނގަޅެއް ނުވާނެ. މުހައްމާ ގާތު ބުނެގެން ހިނގާ އަވަހަށް މާލެ ދަމާ. ބޮޑުދައިތަވެސް އުސްމާންބޭ ގާތުން ރުހުން ހޯދައިގެން އާފިޔާ ގާތު ކުޑަދުވަސްކޮޅަކު އިންނަން ދެވޭތޯ ބަލާނަން. އަހަރެމެން ދެމަފިރިން ވެސް މި ރާވަނީ ކުޑަދުވަސްކޮޅަކަށް މާލެ ދާން. އަދި އަހަރެން މާހިދަށް ކިޔަވައިދޭން ނަސީމުގޭގަ މުހައްމާ ހަދާފަ ހުރި ބައިގަ އިންނާނީ. ފިހާރައިގެ ކަންތަކާ ގޭގެ ކަންތައްތައް ހަމަޔަކަށް އަޅުވާލާފަ ތާ މާލެ ދެވޭނީ ވެސް. މުހައްމާ ބުނި އުސްމާންބެއާ އެ ފިހާރަޔާ ގޭގެ ކަންތައްތައް ބަލަހައްޓަން ހަވާލު ކުރާނެ. ހަމަ ރަނގަޅަށްތަ؟ ބޮޑުދައިތަ އަބަދުވެސް އާފިޔާ ގާތު ބުނަމެއްނު މުހައްމާއަކީ ގޯސް މީހެއް ނޫނޭ. ދެ ދޯނި މަހަށް ފުރުވުން ހަވާލު ކުރާނީ ބައްޕަޔާ ކަމަށް ވެސް ބުނި. މުހައްމާގެ ހުރި ތޫނުފިލިކަން އާފިޔާ ދެކެބަލަ. ރަށުތެރޭގަ ލާޗާރު ބިޗާރަށް އުޅުނު ސޮރެއް ނޫންތަ މުހައްމާއަކީ؟ އެކަމަކު، އާފިޔާ ދެކެ އޭނާ ވީ ލޯތްބެއްގެ ސަބަބުން ދަތުރުކުރަން ގޮސް، އެއްފައިސާ ފޮތި ދެފައިސާ ފޮއްޗަށް ހަދައިގެން އައިސް، ރަށުގަ އެންމެ ނަގާކިޔާ ވިޔަފާރިވެރިޔަކަށް މިހާރު އެހެރީ ވެފަ. އެސޮރަށް މިހާރު މިރަށުން ކުދިން ނުވާނީތަ؟ އެކަމަކު ހަމަ އާފިޔާ ނޫނީ ނީންނަން ކަމަރު ބަނދެގެން އެންމެ ފަހުން އެކަން ވެސް އޭނާ ކާމިޔާބު ކުރިއްޔޭ. އެތިބީ ފިރިހެނުންނަކީ. ކުރަންވާ ކަމެއް ކެރިގެން ކޮށްލާނެ ނޫންތަ؟ މާހިދް ދެކެވެސް އަނެއްކާ އޭނާ އެހާ ލޯބިވޭ. ދެން ހުއްޓާލަ ބޮޑުދައިތާ. މާހިދު ގޮވައިގެން މިހާރު އިންޓޯލަށް އަންނަން އުޅޭނެ. ސުފްރާމަތި ރަނގަޅުކޮށްލަން ދާންވީ ދެން. މުހައްމާގެ އަބްދުﷲ! މުހައްމާގެ އަބްދުﷲ! މުހައްމާގެ އަބްދުﷲ! ރާޝިދާ؟ މިތާނގަ އުޅޭ މުހައްމާގެ އަބްދުﷲ ކޮބާތަ؟ އަސްތަ، ތީ ވަރެއްގެ ބޭކަލެއް. ބޯޓު ދަތުރުކޮށްފަ އައިއިރު ފައިސާކޮޅެއް ގެނެވުނީތީ އެއަށް ހަދާނެ ގޮތެއް ނޭނގިގެން އުޅޭ މީހެއް އެއީ. އަނެއްކާ ވަރަށް ވިޔާނުދާ މީހެއްތަ އެއީ؟ އަނެއްކާ އޭނަ މާލޭގަ އުޅޭތީ އޭނަ ބުނެގެންތަ ނާޝިދާ ތިއައީ؟ އަނެއްކާ މާލޭގަ ނޫޅެނީތަ؟ އަހަރެން ނުދެނެހުރިން އޭނަ މާލޭގަ އުޅޭ ކަމެއް. އޭނަ އުޅޭ ކަމަށް ވަންޏާ އަހަރެން ކިތަންމެހާވެސް ބޭނުން އޭނައާ ބައްދަލު ކުރަން. އެކަމަކު ކުދިން ވެސް ދެކެލަން ނުވަދެ ނާޝިދާ އޭނާއާ ބައްދަލު ކުރަން އުޅޭތީ. ހާދަ ހެއްވައޭ ދޯ ނަސީމް ވެސް. ކަމެއް ހިނގާގޮތް އޮޅުން ނުފިލުވާ ވެސް މީހާޔާ ޝައްކުގަ ހުރެވޭތޯ ބަލާތި. ރުޅި ނާދޭ ނާޝިދާ. އެއީ އެހެން ބުނި އެއްޗެއް ނޫން. ނާޝިދާ ގާތު ބުނެފާނަން ވެގެން އުޅޭ ގޮތް. ވެގެން އުޅޭ ގޮތަކީ މިތަން ކުއްޔަށް ހިފާފަ އޭނާ އުޅެނީ ރަށުގަ. މިހެން ހަދާލާފަ ހުރި ތަނެއް މި ޒަމާނުގަ ފައިސާ ނުލިބޭ ގޮތަށް ބަހައްޓަން ޖެހޭނެތަ؟ އޭނަ މިތާ ނޫޅޭތީވެ އެކި ގޮތްގޮތަށް އަހަރެން އެދެފިން މިތަން ދޫކޮށްލާ ދިނުމަށް. އެކަމަކުސް އޭނަ މިތަން ދޭ ޚިޔާލެއް ނުކުރޭ. އަހަރެން ބޭނުން އެމެރިކާގެ އޯޖޭ ސިމްސަނަށް ވަކާލާތުކޮށްދިން ކަހަލަ މޮޅު ލޯޔަރަކާ ގުޅާގެން ނަމަވެސް އެގްރިމެންޓް ބާތިލްކޮށް މިގެ އަތުލަން. ފައިސާ ބޭނުން ނަމަވެސް ތިވަރުން ތަންތަން ކުއްޔަށް ނުދިންނަމަ މާ ރަނގަޅުވާނެ. އަހަރެން ތަން ކުއްޔަށް ދިންއިރަކު ހިތަކަށް ނާރޭ ފަލަސްތީނު މީހުން ލީބިޔާއިން ބޭރުކުރާހެން އަހަރެންގެ ދަރިން ނާޝިދާ އަހަރެންގެ ބޮލަށް ޖަހާނެ ކަމަކަށް. އެކަމަކު އެހެނެއް ވެސް ނުވި. ތިދެން ވަރަށް ހެއްވާ ވާހަކައެއް. ދިރިއުޅުމުގެ ކަންތަކާ މެދު ވިސްނާވަރު ތި ކަންކަމުން އެނގެނީ. މައްސަލައެއް ނެތް ނާޝިދާ ތިހެން ބުންޏަސް. އަހަރެން ހިތްހަމައެއް ނުޖެހޭ ހާމިދު ނަސީމުގެ ކޮޓަރީގަ އެކުދިން ބައިތިއްބާކަށް. އެކަމަކު ކުމާރީއާ ރިޔާސާ ނަސީމާ އެއްކޮޓަރިއެއްގަ ބައިތިއްބާފަ އަހަރެންނާ އަލީ ނަސީމް އެއްކޮޓަރިއެއްގަ މިތިބެނީ. ދެން ޚަދީޖާގެ ދެމަފިރިންނަށް އެއްކޮޓަރި، ހާމިދަށް އެއްކޮޓަރި. ހާމިދުގެ ގާތަށް އެ އަންނަ ކުދިން ފެނިފަ އަހަރެން މިހުންނަނީ ހަމަ ކުރާނެ ކަމެއް ނޭނގިފަ. ނާޝިދާ، ހާމިދު ގެންދަންވީނު. އައްދެ، އެހެންތަ؟ ދަރިން ދެކެ ލޯބިނުވާ މައިންގެ ދަރިން މީހުންގެ ތެރޭގަ ހުނިޖެހިގެން ގިނަވާނެ. ދަރިންނާ އަޅާނުލާ ބަފައިން އުޅެންޏާވެސް ދަރިން މީހުންގެ ތެރޭގަ ހުނިޖެހިގެން ގިނަވާނެ. ރީތި ވާހަކަ ދެއްކޭތޯ ބަލާތި. ޕޯލް. ޕޯލް. ކޮންމެ މަހެއްގެވެސް މިރޭ ޕޯލް ގުޅާނެ. ދެން ހާދަ ދެރައޭ ދޯ. ވަރިނުވެވިގެން އުޅޭތާނގަ މުޖުރާ 90 ފަހެއްގަވެސް ބައިވެރި ނުވެވި ނިމިގެން މިދިޔައީ. ޕޯލް، އެންމެންނާ ދެކޮޅަށް އަހަރެން ކަލެއާ ގުޅެން އުޅޭއިރުވެސް، ކަލޭސް އެކަން ހަނދާން ނައްތާލަނީތަ ޕޯލް؟ އަވަހަށް ގުޅާބަލަ. ޕޯލް، އަހަރެން މީނީ ކަލޭގެ އިންތިޒާރުގަ. ކާކު؟ ކާކު؟ ކުމާރީތަ؟ ކުމާރީ، ފަހުން އަހަރެން ކާނީ. މިހާރު މިއުޅެނީ ޕޯލްގެ އިންތިޒާރުގަ. ކިހާ ދެރަކަމެއް. އާއި! އީސާ، އީސާ، މިހާރު ނުކުމޭ! ނުކުމޭ! މި ބުނަނީ ނުކުންނާށޭ! ނުކުމޭ! އަދި އޮތް. އަދި އޮތް. ދޫކޮށްލަންވީއޭ. ދޫކޮށްލާ. އީސާ މި ބުނަނީ ނޫ. އަހަރެން މީ ކަލޭގެ އަނބެއްކަމަށް އަހަރެން ނުދެކެމޭ. އަތުން ދޫކޮށްލާށޭ. އަހަރެންގެ ޕޯލްގެ ފޯނޭ ވަނީ. ދޯއި. ހަލޯ. Can I speak ކަތްދަ، ކަތްދަ؟ އީސާ، ދޭންވީ އަހަންނަށް ފޯނު. ޕޯލެއް؟ ކޮން ޕޯލެއް؟ ހަނދާން ކުރާތި. ދުވަހަކުވެސް ދެން އަހަރެން ކަލެއާ ދޭތެރޭ ހިތެއް ހެވެއް ނުވާނެ. ފޯނު ކަނޑާލީތީސް ހިތެއް ހެވެއް ނުވާނެ. ޚަދީޖާ، ކަލޭ ހަމަޖެހެން ވެއްޖެއްނު. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ނިދަން އޮވެފަ ނިދަން ނޯވެގެން މިއައީ. އަހަންނަށް ހީވަނީ ތިވަރު ތަންފުކެއް ބޮޑުހެން. ޚަދީޖާ، ކަލޭގެ ފިރިމީހާ އީސަ އެއީ. އެކަން ކަލޭ ހަނދާން ބަހައްޓައިގެން އުޅޭ. ދެންމެވެސް އޭނަ އަޅުގަނޑު ކޮއްޕާލި ބާރަށް ބުރަކައްޓާ ބޮލުގެ ފުއްކިބަ ޖެހި ތަދުވާތީ މިއުޅެނީ. ބަލާ ބަލަ ހަދާ ދޮގު. ޚަދީޖާ، އަހަރެން ކޮއްޕާލީމަތަ ކަލޭ ގޮސް ދޮރުގަ ޖެހުނީ؟ އީސަ އެއްކަމަކު ޚަދީޖާ އަނިޔާކޮށްގެން ނުވާނެ. ހެޔޮނުވާނެ ބައްޕާ، އަޅުގަނޑު ނުކުރަން އެއްކަމެއް. މިކަހަލަ ރުޅިގަދަ މީހަކާ އިނދެގެން އަޅުގަނޑު އުޅޭކަށް ބޭނުމެއް ނޫނޭ. އާދޭސްކޮށްފަ މިބުނަނީ ޚަދީޖާ، ކަލޭމެންގެ ތި އުޅުން ފެނިގެން އެހެން ކުދިން ވެސް ތިގޮތަށް އުޅޭނެ. އެހެން ނޫނަސް ބައްޕަ ޚަދީޖާ ބަލާ ބޮޑުކުރީކީ ޚަދީޖާގެ ފަރާތުން ތިކަހަލަ ދިރިއުޅުމެއް ދެކޭކަށެއް ނޫން. އަޅުގަނޑު ބޭނުން ޚަދީޖާއެކު ސުލްހަވެރި އުޅުމެއް އުޅެން. ކުމާރީ، ސާތައްޓެއް ހަދާދީބަ. އީސާ، އަހަންނަށް ތިހާ އަނިޔާ ނުދީ ދެން އަހަރެން ދޫކޮށްލާ. ޚަދީ، އަހަރެންގެ ހިތަކަށް ކުޅަދާނައެއް ނޫން ކަލާ ދޫކޮށްލާކަށެއް. އީސާ، ހަމަ ތެދެއް މި ބުނަނީ. އިރެއްގަ އޮތަސް އަހަރެންގެ ހިތަކު އީސައަށް މިހާރު ކުޑަވެސް ލޯތްބެއް ނެތް. ފެނުނީމަވެސް އެހާ ރުޅި އާދޭ. ޚަދީ ތިހެން ނުބުނޭ. ޚަދީ ތިހެން އުޅުނު އުޅުނުހެން އަހަރެންގެ ހިތުގަ ޚަދީގެ ލޯބި އިތުރުވަނީ. އީސަ އަހަރެން ދޫކޮށްލާނެ ކަމަށް ވަންޏާ އަހަރެން ކޯޓު މައްސަލަ ގެނެސްދާނަން. ނޫން، ނޫން. ޚަދީޖާ ވަރިކުރުމުގެ ޚިޔާލެއް އަހަރެންގެ އެއްގޮތަކަށް ވެސް ނެތް.